다음은 기침이 심할 때 살펴볼게요. 기침은 목과 기관지가 자극을 받아 발생하는데 열이 있으면서 기침이 심하다면 해열제가 포함된 기침약을 고르는 것이 좋습니다. 반대로 열은 없고 기침만 심하다면 굳이 해열 성분까지 들어간 약을 드실 필요는 없어요. 덱스트로메트로판과 같은 기침 억제제가 포함된 기침 진정에 집중된 약을 선택하시는 것이 효율적입니다. 기침이 마른 기침 쪽에 가깝다면 맹문동탕을 활용해 보시는 것도 좋은 방법입니다. 맹문동탕은 건조하고 예민해진 기관지를 촉촉하게 만들어줘서 마른 기침 완화에 특히 도움이 되거든요. 만약 가래가 많을 정도로 기침을 한다면 청배탕을 함께 드시면 점막 기능 및 손목 운동을 도와서 끈적한 가래가 잘 배출되도록 합니다.